వెల్కమ్ టు జేపీ న్యూస్. నెల్లూరు జిల్లా ఆత్మకూరు పట్టణంలోని వందరుగుంట ప్రాంతానికి చెందిన ఉదయ్ అనే యువకుడు అదే ప్రాంతానికి చెందిన ఓ అమ్మాయితో ప్రేమ వ్యవహారం నడుపుతూ తరచూ ఫోన్ చేస్తుండగా విషయం తెలుసుకున్న అమ్మాయి బంధువు వారి ఇంటి వద్దకు వచ్చిన ఉదయ్పై రాళ్లతో దాడి చేయగా తీవ్ర గాయాలయ్యాయి. అక్కడి నుండి రక్తం కారుతున్న గాయాలతో తన ఇంటి వద్దకు వచ్చి పడిపోవడంతో ఉదయ్ తల్లి మరియు స్థానికులు 108 వాహనం ద్వారా ప్రభుత్వ వైద్యశాలకు తరలించారు. ప్రస్తుతం ఉదయ్ ఆత్మకూరులోని ప్రభుత్వ వైద్యశాలలో చికిత్స పొందుతున్నాడు. ఈ విషయమై ఉదయ్ పోలీసులకు సమాచారం ఇవ్వడంతో పోలీసులు వివరాలు సేకరించి కేసు నమోదు చేసుకున్నారు. ఇరు వర్గాలను విచారించి తదుపరి చర్యలు చేపడతామని వారు తెలిపారు. తలకి బాగా గాయమైందండి సార్. నెల్లూరు తీసుకెళ్ళమంటున్నారు. అది ఎంత లోపలికల్లా గాయమైందమ్మా. అది తలకి ఏదైనా మళ్ళీ కళ్ళకి ఏదైనా ఇబ్బంది అవుద్ది, నెల్లూరు తీసుకెళ్ళమంటున్నారు సార్. ఇప్పటిదాకా ఎమర్జెన్సీలోనే పెట్టినారు. ఇప్పుడు నెల్లూరు తీసుకెళ్ళమంటున్నారు. అందుకని అంబులెన్స్ మాట్లాడుకొని తీసుకెళ్ళాలనుకుంటున్నాను సార్. ఇంకేం చేస్తాను సార్, మాకు ఎవరు లేరు కదా, తీసుకెళ్ళాలి. ఇంకా నా పిల్లవాడు ఇంకా ఆ దెబ్బతో అట్లా ఉండలేం కదా. ఏదన్నా అయితే మళ్ళీ నాకు ఎవరు దిక్కులేరు. ఆ బిడ్డలకు నేను, ఆ బిడ్డలకు నాకు.